유리새 양한다. 창문과 함께 슬픔이 엎어지는 장면을 어떻게 그려야 할까? 죽은 듯이 누워있는 사람에 대해 이야기할까? 행인의 발에 치이는 돌멩이에 대해 이야기하면 좋을까? 죽은 연인을 그리워하다 폐인이 되어버린 이는 어떨까? 모든 마음은 외부에서 시작되잖아요. 당신도 누군가를 보고 연민을 느끼며 슬퍼오는 날이 있었잖아요. 나는 한 사람에 대해 이야기하겠습니다. 밤이 모든 새를 감추어 놓아서 나는 이 어둠이 어느 커다란 새의 입속이 아닐까 생각했다. 도시의 옥상은 사람을 비참하게 만들어 저 멀리 고층 건물들이 있고 네온 사인이 번쩍이고 늦은 시간에도 도로가 가득 차 있잖아. 이 풍경이 자꾸 나를 작아지게 만들어서 사람이 홀로 죽을 때 곁에는 창문이 함께한다는 이야기. 도무지 세상의 일이라는 게 무엇인지 알 수 없어서 오늘도 노트를 펼치고 일기를 적는 것입니다. 모월, 모일, 모시. 날씨 맑고 추운. 오늘 외출을 했다. 오늘 4시간을 걸었다. 오늘 바람이 많이 불어서 목도리를 샀다. 내가 좋아하는 아주 긴 목도리를. 오늘 졸리지 않았다. 오늘 굶으려 했는데 밥을 씹어 삼켰다. 오늘 세탁기를 돌렸다. 오늘 창밖이 고요해서 빨래 마르는 소리를 들었다. 오늘 읽지도 않을 책을 사 책장에 꽂았다. 오늘 늦게 자야 하는데 전구 사는 걸 깜빡했다. 아니, 그런 일은 생기지 않아. 그건 나의 일이 아니다. 창문은 창문의 하루를 상영하는데 기하학적으로 번지는 입김, 혓바닥에는 감기약 냄새. 유리 조각으로 팔뚝을 긋던 남자가 말한다. 멈추지 않는 것이 우리의 유일한 속도입니다. 어제는 종일 공포 영화를 연달아 보았어. 친구들이 자꾸 사라지거나 죽거나 그러더라. 하지 말라는 짓을 꼭 하는 사람이 있더라. 사람을 잘 죽이는 방법에 대해 골몰하다가 사람을 기분 좋게 죽이는 방법에 대해 골몰했어. 창밖에는 비명이 들리는데 아무도 창밖을 내다보지 않더라. 나 혼자 창앞을 서성이며 비명의 근원지를 찾고 있더라. 혹시 나에게만 들리는 비명이지 않았을까? 모르는 사이에 누군가가 내 목에 기름칠을 하고 불을 붙였던 게 아닐까? 형광등이 터지기 직전처럼 전멸하고 있어. 너는 어떻게 생각해? 소음과 비명을 도대체 무슨 수로 구분해야 하는 걸까? 창밖에서 오늘 아침에도 몇 마리의 새가 울었다. 너는 지저귀인다고 말하지만 맞아요. 나는 2사람에 대해 이야기하고 말았습니다. 소식 들었어? 너보다 세상이 먼저 망가졌대. 네가 그럴 수 있다면 함께 문 밖을 나가보는 것도 좋을 거야. 네가 시체를 흉내내는 동안 발생했던 모든 세상의 일을 너에게 들려줄 거야. 나의 마음이 너에게서 시작하듯이 창문 안에서 죽는 걸 멈추지 않는 연인이 있다면 소음을 내쉬면서 신음을 참아내면서 정말
모든 건물에 새들이 쏟아지고 있다고? 네가 물을 때 기하학적으로 번지는 감기약 냄새. 나는 대답 대신 손가락을 들어 창가를 가리켰다. 그곳에 커튼이 있었다. 삼각산. 김윤덕. 나를 포기하고 나아가는 건 쉬운 일이다. 소진되는 건, 단순해지는 건, 마구 내달리다 잠에 빠져드는 건 그보다 더 쉬운 일. 귀찮게 쌓아 올린 돌탑 같은 일이다. 미움도 피곤도 모르는 애이나 며칠째 눈만 감으면 천장과 벽과 바닥이 온통 나무로 만들어진 저택이 보여. 차가운 나뭇결 쏟아져 굳어버린 촌농이. 한 발, 두 발 내디딜 때마다 삐그덕거리는 오래된 계단이 보인다. 맨 얼굴로 조용히 끓는 빛. 애인보다 빨리 솟는 눈앞의 층계. 바삐 뛰는 슬픔은 늘 처음같이 낯선데 저것을 오르면 나만의 여름산 작은 계곡이 펼쳐질 거란 걸 나는 어떻게 이미 알고 있는 걸까? 주머니 속 구슬, 둥근 촉감, 소리를 버린다. 빗장을 열고 한쪽 어깨로 나무 문을 민다. 잠과 나 사이 눈부시게 꺾어지고 이어지는 산. 매일 밤 새로 태어나고 무너지는 산. 여긴 너도 없고 나도 없다. 거칠고 하얗고 익숙한 풍경. 까마득한 정상이 녹아 조금씩 깎이고 뭉쳐지는 산맥 앞에 서면 왜 눈물이 나지? 살과 이슬, 크고 작은 선분과 신음들, 엎드린 채 지지부진 죽어가는 모든 걸 어째서 한순간 다 잊게 되는 걸까? 싸우는 정적, 온 힘 다한 정지는 대체 언제 알게 된 걸까? 처음 이곳에 도착했을 때 이름을 붙여주었지. 마운테인이나 야마, 노이, 대신 산. 촌스럽게 꺾어진 봉우리 모양대로 지은 삼각산. 뒤엉킨 언어 반쯤 녹던 발바닥이 사라지는 속도로 어두운 따뜻한 물. 소리 없이 흐른다. 텅 빈 바위, 굳건한 틈, 은결된 사랑으로. 포기로 가득한 삼각산에 가는 것이 나는 좋았다. 기슭에서 한꺼번에 일렁이는 초. 희고 둥근 빛 앞에 쭈그리고 앉아 뜨지도 지지도 않는 해를 바라보면 악쓴 것처럼 뜨거워지고 침착해지는 기분.
계곡이 분다 눈물처럼 돌탑 위에 같은 돌을 다시 얹는다. 조금도 재미있거나 아름답지 않은 반복. 서툴게 맞닿은 선분이 꿈도 순서도 없이 산맥으로 향할 때 돌탑 너머 검은 난초가 피었지. 애인에게 들려줄 시를 쓰는 동안 소진되는 건 쉬운 일이다. 분출하는 건, 포기하는 건, 기진맥진 반쯤 지워져 입구를 찾는 건 시보다 더 쉬운 일. 문고리를 돌리고 어깨에 묻은 눈을 털고 내려온다. 발바닥 없이. 산 그림자, 흐르는 피, 차갑고 환한 그늘 속. 눈을 뜨면 책상에 아무렇게나 놓인 언어와 난초, 애인과 닮은 돌을 버리고 고른다. 말없이 자란 애인과 빛. 소리가 돌아온다. 유령선, 강성은. 우린 다 죽었지. 그런데 우리가 죽었다는 걸 아무도 모른다. 우린 이미 죽었어요. 말해도 모른다. 매일 갑판을 쓸고 물 청소를 하고 죽은 쥐들과 생선, 서로의 시체를 바다로 던져버리고 태양을 본다. 태양은 매일 뜨지. 태양은 죽지 않아. 밤이면 우리가 죽었다는 것을 죽음 이후에도 먹고 자고 울 수 있으며 울어도 바뀌는 건 없으며 삶은 계속된다는 사실을 깨닫는다. 검은 쌀과 검은 물과 검은 밤의 폭풍을 오래오래 이가 녹아 사라질 때까지 씹는다. 참수와 잠수와 잠수의 밤. 언젠가 우린 같은 꿈을 꾸었지. 아주 무서운 꿈이었는데 꿈에서 본 것을 설명할 수 없어. 잠에서 깬 우리는 모두 울고 있었다. 아침이면 다시 태양 아래 가득 쌓여있는 형체를 가늠하기 어려운 것들. 풍랑을 일으킨 거센 비바람은 누군가의 주문이었다는데 어째서 이런 일이 일어났을까? 우리의 출항은 순조로워 보였는데 날씨는 맑았고 우리가 당도할 항구의 날씨는 더 맑고 따뜻했는데 어째서 이런 일이 일어났을까? 나의 너의 그의 그녀의 너의 그들의 우리의 아주 무서운 꿈속에서 그곳에 당도하기를 우린 아직도 바라고 있구나. 이제 우리 자신이 무서운 바다의 일부인 줄도 모르고 입김 최종래. 잊어버린 건지 기억하는 건지 비가 내린다. 말인지 침묵인지
비가 내린다. 누구의 편을 들어줄까? 비가 내린다. 그러거나 말거나 이 비, 내려야만 하는 비. 수백만 개의 발을 내던지며 신경질을 부리며 신호등 앞인데 앞이 안 보여. 한 발짝도 내디딜 수가 없어. 소리치는 비, 산란하는 불빛, 칼날 그어대며 광포하게 퍼붓는 비. 다리에 깁스를 하고 그 발에 슬리퍼를 꿰어 신고 다른 한쪽은 젖은 구두로 왔던 그날의 비. 아니, 그 발을 하고 이 빗속을 왜? 내 표정을 살폈던 너의 젖은 눈과 산발한 머리카락으로 서로를 찢던 비. 후회로 가득 채웠던 비. 우산을 쥐고 있던 너의 손등이 내 입술 근처에 있었는데 퍼붓는 비. 눈도 눈썹도 검은 꽃잎처럼 깜빡이고 너의 손등이 내 입술에 닿을까 조바심치던 비. 입술 가까이에서 유실되던 비. 어디 가닿지 못하고 국지성 호우 속에 수십 년 갇혀있는 비. 계절 민구. 같이 가자. 그림자가 말했다. 그림자의 목소리는 사르르 녹아버려서 계절이 지나고 나서야 귓가에 맴돌았다. 무슨 뜻이었더라? 나는 앞마당에 눈을 치우다가 한 사람을 태운 버스가 언덕을 넘어가는 걸 보았다. 그리고 너와 등을 맞대던 나무 벤치로 가서 신발 한 켤레를 주었다. 그것은 언제나 작거나 컸고 귀에 대면 따뜻한 입김을 뿜었다. 버려진 신발 한 짝을 붙잡고 당신인가요? 물을 수 없도록 숲은 고요했다. 주변의 잎사귀는 말라 비틀어졌는데 그건 우리가 나눈 이야기가 더 이상 번지지 않고 부서진다는 걸 의미했다. 같이 가자. 그림자가 말했다. 사방에 눈이 내렸다. 맨발로 쏘다니는 눈송이에게 다가가서 백색 가루를 털어내고 내 신을 벗어주었다. 홀로그램 강혜빈. 너는 하루 종일 썰고 있지. 차갑고 딱딱한 감정을. 도마는 불쌍해. 아주 불쌍해. 눈물을 줄줄 흘리면서. 눈과 입술이 반대라니. 끼릭끼릭 웃음을 참고 참다가 불이 닿기도 전에 끓는 주전자. 우리 집에는 우리가 살았고 유령 같은 구름 한 점 없었는데 대문 앞을 지나가는 이웃들은 소금을 끼얹고 잠든대. 엎드려서 일어날 줄 모르는 이런 접시에는 무엇을 담지? 그런 그림자는 아무도 안 사가고 미안해,
미안해. 오늘은 햇빛처럼 여러 가지 각도를 가져서 해가 돌아 눕도록 가만히 두어서 까마귀들이 손등을 쪼는 동안 침대보가 펄럭이며 머리를 덮으면 눈보다 먼저 구두를 엎어두어 세상에 비슷한 발들은 많으니까 너는 하루 종일 꾸고 있지. 싱겁고 납작한 꿈을. 우리는 깨끗해. 아주 깨끗해. 눈물을 줄줄 흘리면서. 절대로 미안하다고 말하면 안 돼. 미안해할 사람이 없는데 미안하다고 말하면 용서를 받아야 할 것 같고, 용서를 받으면 이해를 받아야 할 것 같고, 시시한 일이 무서워지고. 그런 칼이 아니었는데, 그런 자세가 아니었는데. 아직 꿈속이구나. 그만 일어나자. 타는 냄새가 나. 너는 자고 나는 머리를 흔들지. 흔들고 흔들면 몸속에서 누가 먼저 흔들리는 것 같아서 연기 속에서 목소리가 졸아든다. 잘못 빨고 잘못 말린 스웨터처럼. 순서를 잘못 배워서 뒤늦게 잘잘못을 따지는 사람들처럼. 그럼에도 서로를 껴안는 날실과 시실처럼. 절대로 괜찮다고 말하면 안 돼. 괜찮아도 되는 일이 없는데 괜찮다고 말하면 용서를 해야 할 것 같고, 용서를 하면 우리가 졌다는 미신이 정말 사실이 되고, 시시한 일이 무서워지고. 그럴 사람이 아니라니 그런 믿음은 잘 썰리고. 나의 검은 천사, 그렇게 말하려다 말고 나는 너를 쓰다듬는다. 너의 뒤통수, 동그란 뒤통수를. 우리 집에는 우리가 당연히 살았는데 아무도 나오지 않으니까 몸이 조금 차가워지고 뒤를 돌아보게 돼. 나는 아직도 코가 막혀서 누가 방 안을 들여다보고 있어서 우리만 한 동그라미를 빼면 세상은 까맣게 그을릴 수 있겠지만 방바닥에 모르는 접시들이 누워있네. 나는 여기에 앉아 밥도 먹는다.